ទម្រង់វេយ្យាករណ៍អឺរឺធុងហេសោមានន័យថាសកម្មភាពមួយអាចកើតឡើងទៅបានតាមរយៈវត្ថុមនុស្សឬក៏ពេលវេលាជាក់លាក់មួយចូលស្ដាប់ឧទាហរណ៍ដើម្បីឲ្យយល់កាន់តែច្បាស់신문을통해서매일매일뉴스를알수있습니다인터넷을통해서다른사람들과정보를교환할수있어요여행을통해서새로운문화를체험하는것은즐거운일이에요아이의눈을통해서세상을보면모든것이달라보입니다필기시험과면접을통해서신입사원을뽑습니다